హలో అండి. సుమన్ టీవీ ఆడియన్స్కి వెరీ గుడ్ మార్నింగ్. ఐఎమ్ డాక్టర్ సచిన్. ఇవాళ ఈరోజు మనకు ఒక పేషెంట్ ఉన్నాడు. జస్ట్ 2 డేస్ బ్యాకే మన దగ్గర కన్సల్ట్ అయ్యారు. తను ఫీమేల్ పేషెంట్. తనకి ఆల్మోస్ట్ లాస్ట్ 2 to 3 మంత్స్ నుంచి సివియర్ హెడేక్, మైగ్రేన్ అండ్ కంప్లీట్గా స్లీప్లెస్ నైట్స్, సర్వైకల్ స్పాండిలోసిస్ లాగా కంప్లీట్ రెడికులోపతి, ఆల్ కాంప్లికేషన్స్. తన సర్వైకల్ రీజన్లో చాలా కంప్రెషన్స్ పడుతూ చాలా కాంప్లికేషన్స్కి కనిపిస్తున్నాయి తనలో. జస్ట్ 2 డేస్ బ్యాక్ అప్రోచ్ అయ్యారు. జస్ట్ 2 డేస్ ట్రీట్మెంట్ తర్వాత తను చాలా బెటర్ అయ్యని చెప్తున్నారు. బట్ ఈ డే కూడా ట్రీట్మెంట్ ఉన్నది ఇప్పుడు. నిన్న చేసిన తర్వాత తను ఎలా ఉంది ఏంటి అనేది మనము తనని లైవ్గా అడిగి తెలుసుకుందాము. యా, మీ పేరు? హలో సార్. యా, గుడ్ మార్నింగ్. నేను సౌజన్య. యా. అంటే నీ ఫ్రమ్ పాస్ట్ 2 months నేను అసలు కంప్లీట్గా బెడ్ పైనే ఉన్నాను సార్. ఐ కుడ్ నాట్ సెట్, ఈవెన్ ఐ కుడ్ నాట్ హ్యావ్ మై ఫుడ్. ఇలా వంచి తినలేకపోయాను నేను. ఇట్లా ఉంగంగానే కళ్ళు తిరగడేమో. గిడినెస్ ప్లస్ ఇది నెక్, బ్యాక్, షోల్డర్ అండ్ ఒక 1 month తర్వాత నాకు కాళ్ళు కూడా స్టార్ట్ అయింది. సో ఐ వాజ్ టోటలీ ఇన్ టు డిప్రెషన్. జస్ట్ 2 months కే డిప్రెషన్కి వెళ్ళిపోయారు. బికాజ్ పెయిన్ వాజ్ వెరీ సివియర్. నేను తట్టుకోలేకపోయాను సార్. ఐ కుడ్ నాట్ బేర్. మీరు నమ్మరు, డైలీ ఐ యూస్ టు టేక్ ఆల్మోస్ట్ 10 tablets. వర్క్ అయిందా మరి టాబ్లెట్స్? డిస్పైట్ దట్ నాకు ఏం రిలీఫ్ టెంపరీగా ఏదో ఒక కొంచెం రిలీఫ్ అనేది దొరికి ఉంటుంది. పెయిన్ కిల్లర్స్ వేసుకున్నప్పుడు ఫర్ 3 to 4 hours ఓకే బెటర్ అనిపించేది సార్. ఆఫ్టర్ ద పెయిన్ కిల్లర్ మళ్ళీ సేమ్ నార్మల్, బ్యాక్ టు నార్మల్. బ్యాక్ టు నార్మల్. జనరల్గా ఇక్కడ జరిగే మీకు తెలియని విషయం ఏంటంటే అక్కడ ఫిజికల్గా లోపల కొన్ని చేంజెస్ వచ్చినాయి. సో ట్యాబ్లెట్స్తో అది ఫిజికల్గా అది వెళ్ళి అది దాన్ని చేంజెస్ చేయవు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఫీవర్ లాంటివి కానీ లేకుంటే ఇంకేమన్నా ప్యాంక్రియాటిస్ కానీ ఇట్లా పెయిన్స్ లాంటి లోపల ఇంటర్నల్గా పెయిన్స్ ఉంటే ట్యాబ్లెట్స్ పనిచేస్తాయి. బట్ ఇట్లాంటి కంప్రెషన్ వల్ల జరుగుతున్న లోపల జరిగిన మార్పుల వల్ల ఏవైతే ప్రాబ్లమ్స్ స్టార్ట్ అయినాయో అది డెఫినెట్లీ ఫిజియోథెరపీ, ఓస్టియోపతి, కైరోప్రాక్టిక్ ఈ ట్రీట్మెంట్ విధానాల ద్వారానే సెట్ అవుతుంది. బట్ 2 days తర్వాత మొన్న అయిపోయింది మీ ట్రీట్మెంట్ ఫస్ట్ డే. ఇవాళ నిన్న కూడా ఈవినింగ్ సెషన్ అయిపోయింది. ఇప్పుడు మార్నింగ్ ఎలా ఉన్నారు అది ఒక్కసారి చెప్పండి సార్. మచ్ బెటర్. ఫస్ట్ మెయిన్ థింగ్ ఏంటంటే నాకు గిడ్డినెస్ తగ్గింది, కంప్లీట్లీ తగ్గింది. ఐ యూస్ టు హోల్డ్ వాల్స్ అండ్ వాక్. నాకు సరిగా నడవడానికి కూడా రాలేదు. ఇక్కడ నడిస్తే పడిపోతానా అని అనిపించేది. సో అది కంప్లీట్గా తగ్గింది. సో నిద్ర కూడా లేదు మెయిన్లీ. అంటే ఈ టైప్ ఆఫ్ పీరియడ్ పేషెంట్స్కి ఏమవుతుందంటే వాళ్ళు పెయిన్ని బాగా ఫోకస్ చేస్తూ సరిగా నిద్రపోనందువల్ల బాడీకి సరిపడా స్లీప్ లేక వేరే పార్ట్స్ కూడా డ్యామేజ్ అయిపోతుంటాయి. లైక్ అనవసరంగా పడుకోకుండా ఉండి పెయిన్ గురించి బాగా ఆలోచిస్తూ దాన్ని ఏదో ఒకటి సెట్ చేయాలని చెప్పి పొజిషన్ మార్చేసుకుంటారు. పొజిషన్ మార్చుకోవడం వల్ల వాళ్ళకి బ్యాక్ పెయిన్ కూడా మొదలవుతుంది. తర్వాత తిమ్మిళ్ళు పెరిగిపోతుంటాయి. సో మీరు టెన్షన్ పడాల్సింది ఏమీ లేదు. జస్ట్ ప్రాపర్గా నిద్రపోతే సగం ప్రాబ్లం అక్కడే సాల్వ్ అయిపోతుంది. ప్రాపర్ నిద్రపోవాలి అంటే ట్రీట్మెంట్ ఈజ్ మస్ట్. ట్రీట్మెంట్ కరెక్ట్గా చేసేస్తే కొంచెం మన పెయిన్ రిలీఫ్ అయితే కరెక్ట్గా నిద్రపోతారు. నిద్రపోయినందుకు బాడీ రెస్ట్లోకి వెళ్ళిపోతుంది. ప్రతి పార్ట్ డీయాక్టివేటెడ్ పార్ట్స్ అన్నీ యాక్టివేట్ అయిపోతాయి. ఓకే. కానీ అలా అని చెప్పి స్లీపింగ్ టాబ్లెట్స్ తీసుకొని మాత్రం పడుకోవద్దు కంప్లీట్లీ. ఇంకా ఇది 21st century. స్లోలీ యూ హ్యావ్ టు అవాయిడ్ ద మెడిసిన్స్, కీప్ వర్కింగ్ అవుట్ ఆన్ యువర్ హెల్త్ స్టేటస్ న్యాచురల్లీ. ఓకే. సో టుడే కూడా ఇవాళ సెషన్ ఉంది. వీల్ ఫోకస్ మెయిన్లీ ఆన్ ద రేడియేటింగ్ థింగ్ టుడే. కంప్రెషన్స్ ఎక్కడైతే పడుతున్నాయో దాన్ని న్యాచురల్గా ఆక్సిపోర్ట్ నుంచి, అంటే స్కల్ బోన్ ఆక్సిపోర్ట్ నుంచి కనెక్టెడ్ ఏవైతే నర్వ్స్ ఉన్నాయో, బోన్స్ ఉన్నాయో దాని కింద ఇన్వాల్వ్ అవుతున్న డిస్క్, దాని కింద ఉన్న నర్వ్, లోపల ఉన్న నర్వ్ అన్నింటినీ ఒక ఫోర్స్తో రిలీజ్ చేసేస్తే, జస్ట్ లైక్ ఎన్ఫోల్డింగ్ ద వాటర్ పైప్, ఇట్ విల్ రిలీజ్ అ గుడ్ ఫ్లో ఆఫ్ వాటర్. అట్లా బ్లడ్ సప్లైని మనం బ్రెయిన్కి రీచ్ చేయగలిగితే దాని నుంచి వచ్చే ప్రతి సప్లై విల్ మేక్ ద పెయిన్ రిలీఫ్. ఓకే. ఎంత % బెటర్ అయిపోయారు లైక్ లాస్ట్ 2 daysలో. ఇవాళకి ఐ ఆల్సో ప్లాన్ 9 sessions టు యూ బేస్డ్ అపాన్ యువర్ కంప్లైంట్స్. ఈ 2 sessionsలో టెల్ మీ ద పర్సెంటేజ్ ఆఫ్ 100%లో ఎంత % సెట్ అయ్యారనిపిస్తుంది? 50-60% 2 sessionsలో.
దాని లెక్క వేసుకున్నా కూడా లైక్ 3 to 4 నెక్స్ట్ 3 డేస్లో అయిపోతుంది. బట్ నో, పెయిన్ మాత్రమే తగ్గుతుంది. బట్ నెక్స్ట్ సెషన్స్ ఏవైతే ఉంటాయో వీ విల్ మేక్ యూ మోర్ స్ట్రెంగ్తన్. మా ముందే జస్ట్ మేము ఈ ఎక్సర్సైజ్ చేయండి అని చెప్పి చేసి పంపించేసాము. ఇక్కడ మెయిన్గా మనకున్న ఫెసిలిటీ ఏంటంటే ఆల్మోస్ట్ 7 to 8 మెంబర్స్ టీమ్ ఉంటాం కదా, వాళ్ళందరం కలిసి ఒక టీమ్ లాగా వర్క్ చేస్తూ ఒక్కొక్కరు ఒక రోల్ తీసుకొని, నా రోల్ అంతా ఇక్కడ నేను సెట్ చేసుకోవడం, మిగతాదంతా పెయిన్ మేనేజ్మెంట్కి అంతా ఒక టీం ఉంటుంది, తర్వాత స్ట్రెంథనింగ్ అంతా ఒక టీం ఉంటుంది. ఆల్ టుగెదర్ ప్రతి పేషెంట్ గురించి మాకు ఒక ఐడియా ఉంటుంది ఎట్లా చేయాలనేది. యూ విల్ హ్యాపీలీ అండ్ వీఆర్ సో హ్యాపీ దట్ ఇంత ప్రాబ్లం ఉన్న వాళ్ళకి వీఆర్ డూయింగ్ సో హెల్ప్ఫుల్ టు ద పేషెంట్స్. వీఆర్ రెడీ టు డూ ఎనీ టైప్ ఆఫ్ కండిషన్. ఓకే, మీరు కూడా చాలా నార్మల్ కండిషనే, ఇంతకంటే సివియర్ కాంప్లికేషన్స్ పేషెంట్స్ కూడా వచ్చారు. సో డోంట్ వరీ అబౌట్ ఇట్. వాళ్ళకే తగ్గిపోయింది కాబట్టి మీరు ఇంకా చాలా సింపుల్. 9 days, 10th day you can celebrate your new life again without pain. ఓకే, యా. మీరు తనని చూస్తారు కదా రెగ్యులర్గా, ఎట్లా అనిపించింది తనకి డే 1 నుంచి? డే 1 చాలా సఫర్ అయింది సార్. సో వన్స్ మీ దగ్గర అప్రోచ్ అయిన తర్వాత 1 to 2 సెషన్స్లో ఆమె లోకల్ చేంజెస్ చాలా వచ్చినాయి సార్. యా. అండ్ మోర్ ఓవర్ ద గిడినెస్ పార్ట్, అంటే ఎప్పుడు నేను ఆమెని సపోర్ట్ చేసుకొని నడిపాల్సి వస్తుండే. సో ఆఫ్టర్ 2 to 3 days తర్వాత సో ఆమె ఓన్గా నడవడం స్టార్ట్ చేసుకొని సార్. దట్ వాస్ వెరీ గుడ్. అండ్ ఈవెన్ ఫ్రమ్ నా ఫీడ్బ్యాక్ ఏంటంటే ఈవెన్ డాక్టర్ అప్రోచ్ కూడా చాలా కరెక్ట్గా ఉంది. అండ్ వెరీ పొలైట్గా కానీ అండ్ ఈవెన్ ఫ్రెండ్లీగా మాట్లాడతారు. అండ్ ఈవెన్ స్టాఫ్ అప్రోచ్ కూడా చాలా గుడ్, వెరీ వెల్. అండ్ the way of exercises, the way of treatment, it's very fine. I think I can rate 10 out of 10 for this. Yeah. Thank you so much for your feedback. ఈ ఫీడ్బ్యాక్ అనేది లాస్ట్లో తీసుకుందాము. ఇప్పుడే వీఆర్ జస్ట్ ఇన్ ద 60% ఆఫ్ ద ట్రీట్మెంట్. లేదు, రేపు ఎల్లుండి కల్లా డిశ్చార్జ్ అయిపోవచ్చు. లక్కీలీ 9 days అనుకున్నాం కానీ హార్డ్లీ 6 daysలో కూడా వెళ్ళిపోవచ్చు. దిస్ ఈస్ ద 3rd day. నెక్స్ట్ 3 daysలో రెస్ట్ ఆఫ్ 50% అయిపోయింది కాబట్టి నెక్స్ట్ 30-40%. షీ సో సపోర్టివ్, చాలా సపోర్ట్ చేస్తుంది ట్రీట్మెంట్కి. బాడీ అంతా సరెండర్ అయిపోయింది. వన్ థింగ్ ఈజ్ సరెండర్ అయితేనే మాకు చేయడం ఈజీ అయిపోతుంది. ఓకే, లెట్ us స్టార్ట్ ద ట్రీట్మెంట్ ఫర్ టుడే. ఓకే, అయిపోయిన తర్వాత ఒకసారి తనని ఇప్పుడు మాకంటే బాగుంది అని చెప్తారు. పర్సనల్గా మీరే అడగండి ఎలా ఉంది ఇవాళ ట్రీట్మెంట్ అనేది. దెన్ వీ విల్ లెట్ యూ నో. రేపు ఇవాళ వచ్చిన రిజల్ట్స్ని బట్టి రేపు ట్రీట్మెంట్ ఎలా చేయాలనే దాన్ని మేము ప్లాన్ చేసుకొని నెక్స్ట్ డే రాగానే అది అప్లై చేసేసుకుంటాం. ఓకే, యూ రెడీ? యా, విల్ స్టార్ట్ ద ట్రీట్మెంట్. యా. సో జనే గారు, లైక్ ఎవ్రీ డే యూ కెన్ స్టార్ట్ టుడే రైట్ నౌ. మీ స్ట్రక్చర్స్ ఆల్మోస్ట్ స్ట్రైట్ అయిపోయినాయి. ఆ రోజు కొంచెం క్రాస్ ఉండి కంప్రెషన్స్ పడుతున్నాయి అండ్ ఒక బంప్ లాగా ఉండేది ఇక్కడ, అది క్లియర్ అయిపోయింది. అంటే 80% ఉంది, క్లియర్ అయిపోయింది. 20% ఉంది, దాన్ని కూడా సెట్ చేద్దాం. డోంట్ వరీ. బాడీ అంతా లూజ్ తెలుసుగా. ఇది కొంచెం మాస్క్ తీసేసేయండి, నాకు గ్రిప్ దొరుకుతుంది. పక్కన పెట్టండి. ఓకే, నేను గ్లౌజ్ వేసేసుకున్నాను, నో ప్రాబ్లం. ఓకే, టేక్ ఎ డీప్ బ్రీత్. వదిలేసేయండి. రైట్. ఓకే, జస్ట్ ఇది అయిపోయింది. రిలాక్స్. గాట్ ఇట్. ఇప్పుడు కొంచెం ఆక్సిపుట్ అంటే స్కల్ నుంచి వచ్చే దాన్ని రిలీజ్ చేస్తాను. కొంచెం రైట్ తిరగండి. డోంట్ వరీ, సౌండ్స్ ప్రతిసారి రావు, జస్ట్ ఫోర్స్ మాత్రం. గుడ్. రైట్ తిరగండి, చాలా ఫ్రీ ఉంటుంది. రైట్. గుడ్. యా. నో, లెఫ్ట్. వదిలేసేయండి. వావ్. రైట్, ఇట్లా ఉండండి. కొంచెము రైట్ సైడ్కి. ఎస్. వెరీ గుడ్. మీకు లెఫ్ట్ కదా, రైట్ కదా? లెఫ్ట్ కదా. జస్ట్ ఇట్లా ఉంచండి, కొంచెం ఇట్లా పెట్టండి.
రేడియేటింగ్ అయ్యే నర్వ్ ఏదవుతుందో దాన్ని జస్ట్ పుల్ చేస్తాం. ఫుల్ అయిందా? కొంచెం పెయిన్ఫుల్ ఉండి వదిలేస్తుంది. ఓకే, వదిలేయండి. యా, ఓకే. ఇట్లా ఏం లేదు కదా? ఇలా పెట్టి ఇట్లా పెట్టుకోండి. ఎస్, టేక్ ఎ డీప్ బ్రీత్, రిలాక్స్. ఎస్, ఫీలింగ్ ఫ్రీ వీపు వరకు. ఓకే, నౌ జస్ట్ అది మొత్తం మైగ్రేన్ హెడేక్ అంతా గిడినెస్ అంతా పోయినా కూడా మళ్ళీ ఒకసారి దాన్ని రిలీజ్ చేద్దాము. రిలీజ్ చేసి ఒక పుల్ చేద్దాం, మొత్తం నెక్ నుంచి బాటమ్ వరకు మొత్తం క్లియర్ అయిపోతుంది. ఓకే, ఫస్ట్ దానికంటే ముందు ఒకసారి లెగ్ది కొంచెం నడుముది కొంచెము సెట్ చేద్దాం. జస్ట్ హ్యాండ్స్ ఇలా పెట్టేసి వెనక నెక్ మీద లాక్ చేసేసేయండి. ఓకే, బాడీ అంతా లూజ్, డోంట్ వరీ, మీరు ఏం చేయొద్దు. ఆ హోల్డ్ ఏదైతే ఉన్నదో అది గట్టిగా పట్టుకోవాలి, బాడీ అంతా లూజ్ పెట్టాలి. ఓకేనా? నేను జస్ట్ బాడీని ట్విస్ట్ చేస్తాను, ట్విస్ట్ న్యాచురల్గా చేస్తాను. వావ్, ఓకే, బాగుందా? దిస్ సైడ్ రిలాక్స్, బాడీ అంతా లూజ్. వా, మీరు చాలా లేన్గా ఉండేసరికి మీ బోన్స్ కూడా చాలా సపోర్టివ్గా ఉన్నాయి, చాలా బాగా రిలీజ్ అయిపోయినాయి లోపల. ఓకే, నౌ వి టు గో డైరెక్ట్లీ విత్ ద నెక్. వీ జస్ట్ వాంట్ టు డూ ఇట్ విత్ ద టవల్తో పట్టి పుల్ చేసేస్తే ఈజీగా రిలీజ్ అయిపోతుంది. యా, ఎస్, ఫ్రీ అయిపోయింది రైట్ సైడ్ లెఫ్ట్ సైడ్. ఇప్పుడు టేక్ ఎ డీప్ బ్రీత్, రిలాక్స్, అయిపోయింది. లాస్ట్ థింగ్ విల్ డూ ద మైగ్రేన్. గిడినెస్, మైగ్రేన్, హెడేక్ ఆల్ కమ్స్ అండర్ ద సేమ్ కేటగిరీ. అన్నిటికీ అల్టిమేట్ ప్రాబ్లం ఇచ్చేది స్లీప్లెస్ నైట్స్. ఓకే, ఇది తీసేస్తాను. జస్ట్ ఫాలో మై కమాండ్స్. ఇదేంటంటే నెక్ బోన్స్ ఏవైతే ఉంటాయో స్పైన్, దాని లోపల నుంచి ఈ ఆర్టరీస్ వెజల్స్ అన్నీ వెళ్తుంటాయి అన్నమాట, దాని చుట్టుపక్కల. దాన్ని మనం జస్ట్ ఇంటరప్ట్ చేసి రిలీజ్ చేయాలి. ఇంటరప్ట్ చేసి రిలీజ్ చేస్తే, ఇంటరప్ట్ చేసినప్పుడు ఫ్లో అనేది ఎక్కువ రావడానికి ట్రై చేస్తుంటుంది. ఆపినందుకు వదిలేస్తే ఆ ప్రెషర్ ఏదైతే ఎగ్జర్ట్ అవుతుందో ఆ ప్రెషర్ స్పీడ్తో బ్రెయిన్కి వెళ్ళిపోతుంది, బ్రెయిన్ నుంచి ఉన్న ప్రెషర్ బాడీకి వెళ్ళిపోతుంది. ఇది మెకానిజం. ఓకే, 1 అంటే డీప్ బ్రీత్ తీసుకోవాలి, 2 అంటే వదిలేయాలి. 1, 2, feeling the blood, fresh blood entering to the brain. Yes. Yeah, right. One more time. Take a deep breath, relax. Yeah, last thing is the release again. వదిలేసేయండి. ఇప్పుడు ఆ సెగ్మెంట్స్ దగ్గర ఉన్న ప్రతి బోన్ని ఫెసిలిటేట్ చేయాలి. యా, హ్యాపీ? జస్ట్ సైడ్కి తిరిగి మెల్లగా లేచి కూర్చోండి. ఎలా ఉందో చెప్పండి. నిన్నటికంటే చాలా బాగా రిలీజ్ అయింది ఇవాళ. బ్యాక్ కూడా అసలు అల్టిమేట్గా రిలీజ్ అయిపోయింది. కొంచెం ఏంటంటే స్టార్టింగ్లో ఆల్రెడీ క్రాస్ అయ్యి ఉండడం, కంప్రెషన్ పడి ఉండడం ఉంటుంది కాబట్టి అది కొంచెం తక్కువ రిలీజ్ అవుతుంది. ఫోర్స్కి రిలీజ్ అవుతున్న కొద్దీ ఆ తక్కువ ఫోర్స్కి ఎక్కువ రిలీజ్ అయిపోతుంది. ఓకే, జస్ట్ షేర్ యువర్ ఎక్స్పీరియన్స్ టు మీ అండ్ టు ద పీపుల్ హూ ఆర్ వాచింగ్. సార్ ఇవాళ అయితే చాలా బెటర్గా ఉంది. నేను ఫస్ట్ డే అయితే ఇంతవరకే వచ్చేది నాకు. ఐ కుడ్ నాట్
టర్న్ మై హెడ్ నౌ ఇప్పుడు ఇక్కడ వరకు హ్యాపీ హ్యాపీ. ఈ కాళ్ళు లాగేది అన్నీ ఎగిరిపోతాయి. నాకు తెలిసి ఇప్పుడు ఇందాక 60% అన్నాను కదా, ఐ థింక్ వీ కెన్ కీప్ ఇట్ అరౌండ్ 70 to 75 నౌ టిల్ 80. బట్ ఎంతైనా 80 ఎగ్దమ్ పెట్టలేము, బట్ 70-75లో పెట్టేసుకుందాము. సో విల్ క్లోజ్ యువర్ సెషన్స్ విత్ ఇన్ 1-2 సెషన్స్. సో 3 days సేవ్ చేసేసుకోండి, 9 daysలో 6 daysలో క్లోజ్ చేసేసుకోండి. వీఆర్ సో హ్యాపీ టు సీ యూ లైక్ దిస్. Day 1 మిమ్మల్ని చూసినప్పుడు ఐ వాజ్ సో ఫీలింగ్ సాడ్ యాక్చువల్లీ. ఎందుకంటే ఈ ఏజ్ జస్ట్ 34, రైట్? 34 yearsకి ఇంత లైక్ ఫేస్లో ఎట్లాంటి డిప్రెషన్ కనిపించిందంటే ఫస్ట్ డేనే మీరు సరిగ్గా నాతో ఎక్స్ప్లెయిన్ కూడా చేయలేకపోయారు, డల్ వాయిస్తో మాట్లాడారు నాతో. సో మీ ఫేస్ ఇవాళ వెలిగిపోతుంది నిన్నటి నుంచి యాక్చువల్లీ, ఫ్రాంక్గా చెప్పాలంటే. అండ్ వాట్ వుడ్ యూ సజెస్ట్ టు ద పీపుల్ హూ ఆర్ హ్యావింగ్ ద సేమ్ కైండ్ ఆఫ్ ప్రాబ్లమ్? సార్ ఫస్ట్లీ ఏంటంటే ఐ వాజ్ వెరీ రిలక్టెంట్. నాకు వెళ్ళాలా వద్దా, ఆ వీడియో చూసి కొంచెం అంటే ఇలాంటి ట్రీట్మెంట్ చూడలేదు కదా సార్ ఇక్కడ, అంటే ఏమవుతుందో అని కొంచెం భయం అనేది ఉంటుంది కదా సార్. అంటే ఇప్పుడు మామూలుగా అనుకుంటాము ఇది లాగితే ఇంకా వేరే ఏదైనా పెయిన్ వస్తుందేమో అని, అట్లా ఆ ఫీలింగ్ ఉండింది. సో బట్ ఫస్ట్ డే వచ్చిన తర్వాత ట్రీట్మెంట్ అయిన తర్వాత బాడీ పెయిన్స్ అనేవి కామన్ అన్నారు. సో బాడీ పెయిన్స్ ఉన్నాయి సార్, బట్ దెన్ మెయిన్ ఏంటంటే గిడ్డినెస్ అయితే 2-3 days కంప్లీట్ తగ్గిపోయింది. సూపర్, వెరీ గుడ్. కంప్లీట్లీ క్యూర్డ్ ఆఫ్ గిడ్డినెస్. అది నాకు మెయిన్ ప్రాబ్లం, ఎందుకంటే నేను కూర్చోలేకపోయాను. ఐ హ్యావ్ టు సిట్ అండ్ వర్క్. నేను కూర్చొని పని చేయాలి యాక్చువల్లీ. సో అది నేను ఫస్ట్ థింగ్ ఏంటంటే ఇలా కూర్చోలేకపోయాను నేను. కూర్చోలేకపోయారు అండ్ కూర్చున్న కళ్ళు తిరుగుతాయి, లేచి కూర్చోగానే కళ్ళు తిరుగుతాయి. పడుకొని లేచి గ్రావిటీ మూమెంట్ నుంచి యాంటీ గ్రావిటీ మూమెంట్కి వస్తారు కాబట్టి ఒకటే హెడేక్ రావడానికి కళ్ళు తిరగడానికి కారణము మీకు ఇక్కడ ఇంటరప్ట్ అవ్వడం వల్ల. ఫర్ ఎగ్జాంపుల్ ఒక 5 liters ఆఫ్ బ్లడ్ ఇన్ అండ్ అవుట్ అవ్వాలనుకోండి, ఆ ఇంటరప్షన్ వల్ల ఓన్లీ 4 liters మాత్రమే పైకి అప్ అండ్ డౌన్ అవుతుంది. ఆ 1 liter ల్యాక్ అవ్వడం వల్ల, ఎగ్జాంపుల్ చెప్తున్నా, ఫిగర్ కరెక్ట్గా కాదు, ల్యాక్ అవ్వడం వల్లనే మీకు ఓల్డేజ్ తగ్గిపోయి మీకు బాడీకి ఆ ఎనర్జీ లెవెల్స్ తగ్గిపోతాయి. వీ జస్ట్ ఫెసిలిటేటెడ్ ద బ్లడ్ ఫ్లో టు ద బ్రెయిన్. ఆ ఏరియాని మొత్తం యాక్టివేట్ చేసేసినాము. మా రోల్ ఓన్లీ 20%. కాకపోతే మీరు ఏ ప్రాబ్లంకి ఏ డాక్టర్ దగ్గరికి వెళ్ళాలి, ఎవరు దీన్ని సెట్ చేస్తారు అనేది జస్ట్ అవగాహన ఉంటే చాలు. చూసింగ్ ఇస్ ఆల్సో వెరీ ఇంపార్టెంట్. మీరు నమ్మరు, హైదరాబాద్ వదిలేసి బయటికి వెళ్ళాను సార్. బయట ఎక్కడన్నా అంటే బాగుతుందేమో అని, కానీ మనకి హైదరాబాద్లో కూడా ఉన్న ట్రీట్మెంట్ హ్యాపీగా అందరూ చాలా మంది ఇలా హైదరాబాద్ వాళ్ళే కాదు, ఇలా అంత ఆల్ ఓవర్ ఇండియా నుంచి కూడా కాల్స్ వస్తుంటాయి. బట్ వాళ్ళకి త్రూ అపాయింట్మెంట్ బేసిస్లో మీరు కూడా అపాయింట్మెంట్ తీసుకొని వచ్చారు. 15-20 days తర్వాత దొరికింది సార్ అపాయింట్మెంట్. అవును, ఇప్పుడు ఫోన్ చేస్తున్న వాళ్ళకి ఆల్మోస్ట్ 1 month వరకు మొత్తం బుక్ అయిపోతున్నాయి. అందరు ఫోన్ చేస్తున్నారు, నాకు కావాలండి అని ఎమర్జెన్సీ అంటున్నారు. సో మాకు కొంచెం హెక్టిక్ అయిపోతుంది. సో వాట్ ఐఎమ్ ట్రైంగ్ టు డూ ఇస్ ఎవ్రీడే మీలాంటి పేషెంట్స్కి కాన్సన్ట్రేట్ కరెక్ట్గా చేయాలి అంటే ఎక్కువ రష్ని పెట్టుకోవద్దు. నేను తక్కువ రష్లో ఉన్న వాళ్ళకి కరెక్ట్ అవుట్పుట్ ఇచ్చేస్తే హ్యాపీగా అందరికీ సెట్ అయిపోతారు. ఎక్కువ రష్ ఉండడం వల్ల వాళ్ళ మీద ఎక్కువ కాన్సన్ట్రేషన్ చేయలేం. సో ఐ హోప్ ఇట్లాంటి పేషెంట్స్ ఎవరైతే ఉంటారో లైక్ వాళ్ళకి ఇలాంటి ప్రాబ్లమ్స్ ఉన్న వాళ్ళు హ్యాపీగా మమ్మల్ని కాంటాక్ట్ అయ్యి అపాయింట్మెంట్ తీసుకొని ట్రీట్మెంట్ తీసుకోవచ్చు. బట్ మా కాంటాక్ట్ నెంబర్స్ కానీ, మా హాస్పిటల్ అడ్రస్ కానీ, ఎంక్వైరీస్ కానీ, ఎంక్వైరీకి సంబంధించిన నెంబర్ కానీ అన్నీ వీడియో కింద లేదా డిస్క్రిప్షన్లో కానీ కామెంట్స్లో కానీ మీరు చూడొచ్చు. అట్ ద సేమ్ టైం ఇలాంటి పేషెంట్స్ ఇట్లా వీడియో చూసి కానీ లేకుంటే కనుక్కొని కానీ వస్తున్నారు. బట్ చాలామంది చూసిన నెగ్లిజెన్స్ చాలా చేస్తారు. దానివల్ల ప్రాబ్లం వాళ్ళకే తప్ప లైక్ వాళ్ళకి ప్రాబ్లం డే టు డే పెరిగిపోతూనే ఉంటుంది. సివియారిటీ స్టేజ్ వచ్చే వరకు ఆగొద్దు అని నేను సజెస్ట్ చేస్తున్నాను. కొంచెం పెయిన్ అయినా అది ఎందువల్ల పెయిన్ అయ్యింది ఏంటి అనేది మీరు ఒక్కసారైనా వచ్చి చెక్ అయినా చేయించుకుంటే దానిలో ప్రాబ్లం చిన్నదా పెద్దదా లేదా చాలా ప్రాబ్లం రాబోతుందా అనేది తెలిసిపోతుంది. వెంటనే రెక్టిఫై చేయగానే యూ విల్ బీ హ్యాపీ లైఫ్ లాంగ్. అండ్ ఈ 21st centuryలో మనం హ్యూమన్ లైఫ్ స్టైల్స్ అన్నీ కంప్లీట్గా చేంజ్ అయిపోయినాయి. ఆల్ ఆర్ కంప్లీట్లీ వెల్ సొఫిస్టికేటెడ్ అండ్ వెల్ లగ్జీరియస్గా వెళ్ళిపోతున్నారు. దానివల్ల బాడీ కూడా చాలా వీక్ అయిపోయినాయి. అందరు హ్యూమన్ బాడీస్ ఇంక్లూడింగ్ మీ. నాకు కూడా అప్పుడప్పుడు బ్యాక్ పెయిన్ వస్తుంటుంది. బట్
నేను కేర్ఫుల్గా నేను అన్నీ చేస్తుంటా కాబట్టి నాకు ఐ కెన్ ఎరాడికేట్ ఇట్. సో డోంట్ ట్రై టు నెగ్లెక్ట్. ప్లీజ్ కాంటాక్ట్ అస్ ఇఫ్ యు ఆర్ ఇన్ ఏ నీడ్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో అండ్ థ్యాంక్ యూ సో మచ్. పర్లేదు, థ్యాంక్ యూ సో మచ్. నేను అంటే ఇంత తొందరగా క్యూర్ అవుతాను అని అనుకోలేదు. బికాస్ ఫస్ట్ 2 months నుండి చూస్తున్నాను. ఎవ్రీ 1 week 10 daysకి డాక్టర్ విజిట్ అవుతుంది, వస్తున్నాను. మళ్ళీ ఒక 1 week తర్వాత మళ్ళీ సేమ్ పొజిషన్ అండ్ సివియర్ అవుతుంది. సో టాబ్లెట్స్ రాస్తారు, టాబ్లెట్స్లో డోస్ సరిపోయిందంటే ఓకే, సరిపోకపోతే నెక్స్ట్ టైంకి ఇంకో 20 mg పెంచారు సార్. అండ్ ద నంబర్ ఆఫ్ టాబ్లెట్స్ ఆల్సో హ్యావ్ ఇంక్రీస్డ్. అది ఒకటి వర్టిగోకి, అది ఒకటి గిడ్డీ, మళ్ళీ పెయిన్ కిల్లర్స్ అని, న్యూరో సప్లిమెంట్స్ అని, మళ్ళీ కాల్షియం సప్లిమెంట్స్ అట్లాంటివి. నేను ఇంతకుముందు చెప్పాను కదా సార్, 10 tablets డైలీ. సో ఇప్పుడు ఏంటంటే మనం భరించే వాళ్ళకి తెలుస్తుంది పెయిన్ అనేది. సో ఐఎమ్ మచ్ బెటర్. థ్యాంక్ యూ సో మచ్. అండ్ యూ విల్ బీ సో హ్యాపీ ఫర్ ద నెక్స్ట్ సెషన్స్. హ్యాపీగా వెళ్ళిపోయారంటే మేము కొన్ని ప్రికాషన్స్, ఎరోగ్నామిక్స్ అంతా మీకు ఎక్స్ప్లెయిన్ చేస్తాము. లైఫ్ లాంగ్ అది పాటిస్తుంటే ఇంకా స్పైన్ ప్రాబ్లం అనేది మీ లైఫ్లో రాదు. ఇంకా ఈ కంప్లీట్లీ ఇంకా ఇప్పుడు వరల్డ్ పాపులేషన్ వల్ల 70% స్పైన్ ప్రాబ్లమ్స్ ఉన్నాయి. ఇది అందరికీ ఫాలో అవుతుంటే అట్లీస్ట్ ఒక 5-6 yearsలో everyone will be completely happy without any problem with the spine. Any other complications ఉంటే ఉండొచ్చు, కానీ స్పైన్ ప్రాబ్లమ్స్కి వన్ అండ్ ఓన్లీ సొల్యూషన్ ఈజ్ ద స్పైనల్ స్ట్రెంథనింగ్. కరెక్ట్గా స్ట్రెంథన్ చేసి పెట్టుకుంటే అది ఎప్పటికీ ప్రాబ్లం రాదు. మనం చేసే వృత్తి, మనం చేసే పని, ఫార్మర్స్ కానీ, లేకుంటే టైలర్ కానీ, సాఫ్ట్వేర్ ఇంజనీర్స్ కానీ, వాళ్ళు కూర్చునే విధానాలు కానీ, వాళ్ళ లైఫ్ స్టైల్ ఏవైతే ఉన్నాయో, అవి ఏదైతే ఎర్రర్స్ అవుతున్నాయో దాన్ని చేంజ్ చేసేసుకోవాలి. యాజ్ ఏ యూఆర్ ఏ హోమ్ మేకర్, బట్ ఇంట్లో బిందెలు లేపడము, బకెట్లు లేపడం, సిలిండర్లు లేపడం, అవి లేపొచ్చు. జస్ట్ 200 kgs కూడా లేపొచ్చు మనిషి. కానీ లేపడానికి ఒక టెక్నిక్, పద్ధతి అనేది ఉంటుంది. అది మేము నేర్పిస్తాం మీకు. ఇంకా లైఫ్లో ఎప్పుడు రాదు. సో డ్యూయల్ రోల్ సార్. సో నేను ఇంట్లో వర్క్ చేసుకోవాలి, ప్లస్ అది నేను ఐటీ ఎంప్లాయీ. యూఆర్ ఐటీ ఎంప్లాయీ. సో డెస్క్ కరెక్ట్గా పెట్టేసుకోవాలి, ఐ సైట్ కరెక్ట్గా, ఐ విజన్ కరెక్ట్గా ఉండాలి, అండ్ హ్యాండ్ రెస్ట్ కరెక్ట్గా ఉండాలి, సీటింగ్ కరెక్ట్గా ఉండాలి. అంతే. మీరు 24 hours పని చేసినా నో ప్రాబ్లం. అంటే 24 hours అట్లీస్ట్ ఒక 10 hours వర్క్ చేసినా నో ప్రాబ్లం. రెస్ట్, వర్క్, మెయింటెనెన్స్, స్ట్రెంథనింగ్, ఫుడ్, స్లీప్, దిస్ ఈస్ ద ఓన్లీ మెయిన్ థింగ్ ఫర్ ఎ హ్యూమన్ బాడీ. ఓకే, ఐ విష్ యూ విల్ అండర్స్టాండ్ మోర్. అండ్ ఈ అందరికీ కూడా తెలుస్తుంది ప్రాబ్లం ఎట్లా అరోజ్ అవుతుంది అనేది. జస్ట్ నార్మల్గా లాంగ్ అవర్స్లో కూర్చోవడం వల్లనే ఆమెకు అట్లాంటి ప్రాబ్లమ్స్ స్టార్ట్ అయినాయి. సో ప్లీజ్ డోంట్ డూ ద సేమ్ మిస్టేక్. చేయొద్దు. ఓకే, suffer a lot. Thank you so much for watching this video. Thank you.